สีขาวได้จัดหื้อกิจกรรมนี้หื้อมีขึ้นนะ ประจ๋ำปี๋ 2569 นี้เป๋นครั้งตี้ 19 แล้ว วันนี้อาตมาภาพและครูบาอาจ๋ารย์ก็ไปเตรียมสถานตี้ ตี้สถาบันธรรมาภิวัฒน์นะ แล้วก็พอดีว่าตี้สถาบันธรรมาภิวัฒน์นั้นนะ ท่านอาจ๋ารย์พระสาธิต ธีระปัญโญ ผอ. ผู้อำนวยการสถาบันธรรมาภิวัฒน์นะ เปิ้นอยู่อย่างสมถะเรียบง่ายเนาะศรัทธา วัดของเปิ้นนี้บ่ได้มีไฟฟ้าใจ๊กับไฟฟ้าบ้านใจ๊อย่างกับวัดวาอารามอื่น หรือว่าบ้านของหมู่เฮาตังหลาย ต้านใจ๊โซลาร์เซลล์ ฉะนั้นในก๋านออกอากาศ มันบ่ค่อยเสถียรนะ มีปัญหาเรื่องก๋านออกอากาศ และไฟตี้ใจ๊อยู่นั้น ใจ๊ไปได้ประมาณสักกึ่งคืนนี้ก็จะบ่ไหวแล้วเนาะ ก็เลยว่า เออ ถ้าอย่างนี้จ๋ำเป๋นจะต้อง ส่วนนึ่งจะต้องจัดรายก๋านจากสถานีส่งไปในเครือข่าย อาตมาภาพก็เลยขออนุญาตครูบาอาจ๋ารย์ได้เดินทางกลับมาตี้วัดบรรพตสถิตของเฮาตี้นี่เนาะ เพื่อจะจัดก๋าน จัดรายก๋านตี้นี่ส่งไปยังสถานีวิทยุในเครือข่าย บ่หื้อได้ขาดต๋อน ถ้าจัดตี้หั้น ถ้าขาดต๋อนไปก็จะมีปัญหาในเรื่องก๋านเชื่อมต่อสัญญาณไปยังคลื่นสีขาว ซึ่งก็รอฟังกั๋นอยู่เยอะศรัทธา ผ่านไปเมื่อสักครู่นะ ต๋อน 18 นาฬิกาเถิง 19 นาฬิกาตี้ผ่านมา ท่านอาจ๋ารย์พระสงวน สุปภาโส จากพระธาตุม่อนเวียงได้เมตต๋าเข้ารายก๋าน 1 ชั่วโมงผ่านไป ชั่วโมงตี้สองนี้อาตมาภาพรับผิดชอบดูแลรายก๋าน แล้วก็ซึ่งจริงๆ แล้วก็เป๋นเวลาปกติตี้อาตมาภาพต้องจัดรายก๋านตี้สถานีวิทยุของวัดบรรพตสถิตอยู่แล้ว 19 เถิง 20 นาฬิกา แต่ว่าวันนี้ก็พิเศษเป๋นก๋านถ่ายทอดสดไปยังสถานีวิทยุในเครือข่าย ก่อนตี้จะมีก๋านหล่อเตียนในวันพรุ่งนี้จะแจ้งข่าวประชาสัมพันธ์ต่างๆ อธิบายก๋านเดินทางหื้อศรัทธาญาติโยมได้รับทราบสักส่วนนึ่งตวยเนาะ บางคนก็โทรมาถาม บ้านม่อนหินแก้ว บ้านหนองแหวน ตี้จะไปกั๋นพรุ่งนี้ สอบถามเส้นทางมา ก็เดี๋ยวก็จะได้อู้จ๋าในรายก๋าน จะอธิบายเรื่องเส้นทางตวยเนาะ ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ก็ ถ้ากำลังจะสอบถามเรื่อง อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยา โธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ ยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติ ยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ภะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม หิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน อะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสานะมามิ กราบสอง กราบสาม สังฆัง วรันตัง ศิรสานะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้วเนาะ ก็ลำดับต่อไปก็จะได้นำสาระธรรมมาอู้จ๋ามาสนทนา ต๋ามเวลาได้ฮับ ตี้ได้ฮับมอบหมาย 19 เถิง 20 นาฬิกา จากนี้ไปเนาะ ก็จะได้สนทนาอู้จ๋ากั๋น ศรัทธาญาติโยม พรุ่งนี้วันตี้ 20 เดือนมิถุนา วันเสาร์ตี้ 20 มิถุนา 2569 เป๋นวันตี้ตางคลื่นสีขาวเพื่อชาวประชาจะมีก๋านร่วมกิจกรรมสำคัญประจ๋ำปี๋นะ นึ่งในสามกิจกรรม นึ่ง รดน้ำดำหัวครูบาอาจ๋ารย์ ซึ่งได้ทำไปแล้วตี้วัดบรรพตสถิต เมื่อวันตี้ 25 เดือนเมษาตี้ผ่านมา แล้วก็วันนี้นะ วันพรุ่งนี้เป๋นกิจกรรมหล่อเทียนพรรษานะ เป๋นกิจกรรมตี้สองของปี๋นี้ แล้วก็กิจกรรมตี้สาม เสร็จจากหล่อเตียนแล้ว เข้าพรรษาแล้วประมาณ 2 อาทิตย์ จะไปถวายเตียนพรรษาตี้ภาคอีสานนะ จังหวัดสุรินทร์ จังหวัดบุรีรัมย์ ตางปู๊นนะ ติดชายแดนตี้เปิ้นฮบกั๋น ตะลุ่มตุ้มตั้มตี้ผ่านมา ต๋อนนี้สถานการณ์สงบแล้ว ไปบำรุงขวัญกับทหาร ปี้น้องทหารหาญ ตลอดเถิงพระสงฆ์องค์สังฆเจ้าตี้อาศัยปฏิบัติธรรมอยู่แนวตะเข็บชายแดน ตี้ได้ฮับผลกระทบเนาะ ศรัทธาจะไปหื้อกำลังใจ๋เปิ้น แล้วก็จะไปแสวงบุญไปแอ่วกั๋นตวย อย่างใดก็ก่อยฟังกั๋นต่อไปสำหรับก๋านเที่ยวเนาะ วันเวลา ต๋อนนี้ถ้าบ่มีหยังผิดพลาดก็เป๋น 14 15 16 เดือนสิงหาเนาะ ถ้ามีก๋านเปลี่ยนแปลงก็ครูบาอาจ๋ารย์จะได้แจ้งหื้อทราบ สำหรับรถตี้จะไปตานเตียนนั้นนะ ก๋ำหนดมีจ๋ำกัดอยู่ตี้ 40 ตู้นะ ปี๋นี้ ฉะนั้นใผตี้ตั้งใจ๋ไว้ก่อนแล้ว เตรียมตั๋วเต๋มตี้แล้ว เตรียมใจ๋เต๋มตี้แล้ว เวลาเปิ้นประกาศหื้อแจ้งก็โทรมาแจ้งเลยเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมรับทราบไว้ สามกิจกรรมใหญ่ของคลื่นสีขาวตี้ทำร่วมกั๋นมาตลอดเป๋นเวลา 19 ปี๋ คือกิจกรรมหล่อเตียนพรรษานี้ ศรัทธาญาติโยม ปี๋นี้ก็เป๋นอีกตี้จะทำพร้อมนะ บ่มีปัญหาหยังในก๋านตี้จะทำกิจกรรมนี้ บางปี๋เนาะ บางปี๋ตี้หยุดกิจกรรมนี้ไป ก็เนื่องจากว่าโรคระบาดโควิด-19 ศรัทธา ในช่วงนั้นก็ต้องหยุดกิจกรรม เพราะว่าตางก๋านเปิ้นประกาศห้ามประชุมชุมนุมกั๋น ต้องมีมาตรก๋านสะปะหลายอย่างหลายประก๋าน อย่างปี๋ตี้จัดตี้โรงเรียนทุ่งโป่งเกือบบ่ได้จัด ศรัทธา พอเฮาจัดกิจกรรมเรียบร้อยวันสองวันนี้เปิ้นประกาศห้าม ประกาศห้ามทั่วประเทศเลย เพราะว่ามีก๋านระบาดอย่างรุนแรง สองสามเตื้อ ประกาศอันงดกิจกรรมต่างๆ ในช่วงตี้ทำสร้างพระธาตุตี้ดอยนางแก้วเนาะ อันนั้นก็เป๋นอยู่ในช่วงตี้เปิ้นห้ามนะ ศรัทธา ห้ามบ่หื้อชุมนุมกั๋น ถ้าชุมนุมก็ต้องปลอดภัย ต้องมีเจ้าหน้าตี้ อสม. คุณหมอไปดูแลควบคุม ต้องใส่หน้ากาก สวมหน้ากาก สวมหน้ากากใส่กั๋นหมด นั้นก็แม้กระทั่งอยู่ในบ้านนะ ปี๋นั้นก็หนักหนาแต๊เนาะ โควิด-19 จะเป๋น ฮู้สึกว่า 2 ปี๋นะ ศรัทธา ตี้สถานก๋ารณ์หนักๆ นั่นนะ ไปไหนกั๋นปอบ่ได้นั่นน่ะ ห้ามสะปะอย่างปันอย่าง ทำหื้อปี๋นั้นกิจกรรมของก๋านหล่อเตียนก็ได้งดไปนะ ต่อมาเมื่อสถานดีขึ้น สถานก๋ารณ์ดีขึ้นก็ได้เริ่มจัดกั๋นใหม่ ฮู้สึกว่าจะเป๋น 2 ปี๋ตี้ได้งดกิจกรรมไปเนาะ ต่อมาสถานก๋ารณ์ดีขึ้น ดีขึ้น อย่างนี้ก็ถือว่าสถานก๋ารณ์ลงตั๋ว ทีแรกก็กึ๊ดไว้ปวดหัว ปวดหัวใจ๋ ว่า เออ น้ำมันแปงขึ้นนี่ ศรัทธาจะมาสักเต้าใดกั๋น โอ้ ต๋อนนี้ข่าวดี สถานก๋ารณ์ตางตะวันออก อเมริกากับอิหร่าน มีข้อตกลงตี้ดี ยุติก๋านรบกั๋นแล้ว ศรัทธา ยุตินะ ยุติสงครามก๋านรบราฆ่าฟันกั๋น มีข้อตกลงตี้ทำหื้อสองฝ่ายเป๋นตี้ยินยอมของตังสองฝ่าย ก็คือตังสหรัฐอเมริกาและอิหร่านนะ ก็ตกลงกั๋นนะ เซ็นข้อตกลงกั๋นเป๋นตี้เรียบร้อย ตกลงหยุดยิง ตกลงตี้จะบ่ฮบกั๋นแล้วนะ ศรัทธา ก็ทำหื้อสถานก๋ารณ์ตางด้านพลังงานเชื้อเพลิงดีขึ้น ช่องแคบฮอร์มุซนะ ตี้เปิ้นเป๋นช่องแคบตี้ผ่านเส้นตางผ่านประเทศอิหร่าน ตี้เปิ้นขนน้ำมันน่ะ ผ่านแถวนั้นน่ะ ศรัทธา ตี้ผ่านมาถูกปิดนะ รถเรือบรรทุกน้ำมันของประเทศไทยเฮาหลายคัน หลายลำตี้ถูกสกัดไว้ ต๋อนนี้เมื่อสงครามยุติแล้วนะ ศรัทธา จบลงโดยข้อยุติ โดยก๋านยุติ มีมติตี้ยุติก๋านรบแล้วนะ ทุกอย่าง ทุกประก๋านก็กลับเข้าสู่ภาวะปกติ ก๋านขนส่งน้ำมันก็จะเป๋นไปด้วยความเรียบร้อย แล้วก็เป๋นข่าวตี้ดีว่าน้ำมันลดราคาลงมา วันก่อน 40 ป๋าย วันนี้เหลือ 39 กั๋นเนาะ ศรัทธาญาติโยมสบายใจ๋ใดก็คงจะลดลงไปเรื่อยๆ นะ เออ โอ้ ตี้ผ่านมา ปันสองปันนี่เติมน้ำมันได้น้อยเดียวนะ หนาใจ๋อยู่เนาะ แต่ว่าต๋อนนี้สถานก๋ารณ์เนาะ ดีขึ้นแล้ว พรุ่งนี้ก็คงจะได้เจอกั๋นหลายคนหลายท่านนะ เท่าตี้ดูไลฟ์สด ตี้อาตมาไลฟ์สดไป โดยมีคนแจ้งมาว่าอย่างบ้านฟ่อนนี้มานึ่งรถตู้นะ นึ่งลำรถตู้ แล้วก็รถอันปิกอัพแหมนึ่งคัน ลงพระเนาะ สมจิต อินทรวิจิตร และคณะ ก็มีน้ำดื่ม มีคนฮ้ายฮอมมาเนาะ หลายคนหลายท่านอยู่เหมือนกั๋น คุณโยมวิมาลานะ บ้านม่อนหินแก้วเนาะ ตี้เปิ้นถามเส้นทางมา เส้นทางจะไปสถาบันธรรมาภิวัฒน์ เป๋นเส้นทางตี้เฮาจะ ไปโฮงไฟฟ้าแม่เมาะเน่อ คุณโยมวิมาลา ตรงไปอย่างเดียว เข้าแยกนะ เข้าไปเถิงถนนซูเปอร์ ลำปางแป้ ลงลิ่งไป ลงลิ่งเลยศูนย์ราชการจังหวัดลำปางไปขึ้น ไปโรงไฟฟ้าแม่เมาะ สามแยกตี้จะเข้าไปสู่อำเภอแม่เมาะ ตรงไปอย่างเดียว ศรัทธา ตรงไปจ๋นไปเถิงแยก แยกตั๋วที เป๋นแยกตั๋วที ซึ่งแยกนั้นจะมีป้ายแยกบอกว่าแยกหางฮุง สามแยกหางฮุงเน่อ ศรัทธา สามแยกหางฮุง ตรงนั้นนะ จะเป๋นป้ายสีน้ำเงินเติ้นเวิ้นติดหั้นว่าสามแยกหางฮุง ตรงแยกนั้นจะเป๋นแยกตั๋วที แยกตั๋วทีก็หมายความว่ามันบ่ใจ้สี่แยก มันเป๋นสามแยกเนาะ ศรัทธา ตางขวานี้จะเลี้ยวไปบ้านหางฮุงนะ ตางซ้ายจะเลี้ยวไปสู่โรงไฟฟ้าแม่เมาะ และจะไปตางสบเติ๋น ศรัทธาญาติโยมจะไปเลี้ยวขวาเด็ดขาด ห้ามเลี้ยวขวา ถ้าเลี้ยวขวาแล้วเข้าไปหางฮุง ปั๊ดเถอะเน่อ ต้องปิ๊กย้อนกลับมาอย่างเดียว ตางมันไปบรรจบกั๋นกับอันสถาบันธรรมาภิวัฒน์นะ ห้ามเลี้ยวขวา ไปเถิงแยกนะ ไปเถิงแยกหางฮุงนั้น สามแยกหางฮุง สามแยกตั๋วที ตี้เปิ้นบอกว่าแยกหางฮุง ศรัทธาเลี้ยวซ้ายนะ ขับรถเลี้ยวซ้าย เลี้ยวซ้ายประมาณ 200 เมตร เลี้ยวซ้ายไปประมาณ 200 เมตรนะ จะเป๋นจุดยูเทิร์นนะ จะมีป้ายยูเทิร์น เลี้ยวซ้ายไปปุ๊บนี่ ศรัทธาก็แอบขวาเลยนะ แอบตางขวาเพื่อจะไปยูเทิร์น เลี้ยวซ้ายไปปุ๊บก็แอบขวาได้เลย หรือว่าบ่แอบก็ตรงไปก่อน พอหันป้ายยูเทิร์นแล้วก็เปิดไฟเลี้ยวเข้าไปตางขวา พอไปเถิงจุดตี้ยูเทิร์นนั้น ศรัทธาก็จะหันเลยนะ บ่ใจ้ยูเทิร์นกลับนะ แต่ว่าไปตี้จุดยูเทิร์นนั้นน่ะ ศรัทธาก็จะหันปากตางเข้าวัดถ้ำพระอินทร์นี่นะ แล้วก็ตำบลสบป้าด อบต. สบป้าด จะมีป้ายจุ่มกั๋นอยู่หั้น แล้วก็จะมีป้ายสถาบันธรรมาภิวัฒน์ตั๋วสีแดง บ่ใหญ่เต้าใด เปิ้นจะปักธงเหลืองติดตางบนนะ จะมีป้ายสถาบันธรรมาภิวัฒน์ ป้ายน้อยๆ ศรัทธาผ่อเต๊อะ จะมีลูกศรนะ ป้ายพื้นป้ายสีขาวนะ ขนาดกระดาษประมาณกระดาษใหญ่กว่า A4 สักหน่อยกั๋นเนาะ เปิ้นจะเขียนว่าสถาบันธรรมาภิวัฒน์ แล้วก็มีลูกศรจี๊สีแดงจี๊ปุ่งไปตางหน้า ศรัทธาก็ไปต๋ามลูกศรเลยนะ เข้าไปในซอย เข้าไปในถนนสายตี้จะไปวัดถ้ำพระอินทร์นั่นน่ะนะ สายเดียวกั๋น แต่ว่าตัดแยกหั้นได้นะ ศรัทธา ถ้าไปเถิงตัดแยกตี้จะเลี้ยวเข้าวัดถ้ำพระอินทร์นั้น บ่ต้องเลี้ยวนะ ตรงไป ตรงไปจะ ตรงนั้นจะหันรางรถไฟอยู่ ศรัทธาก็พอไปเถิงตี้รางรถไฟนั้นก็ข้ามรางรถไฟไปเลย จะหัน อบต. สบป้าดนะ ตั้งตระหง่านอยู่บนเนินนั้น ศรัทธาก็เลาะ อบต. ไปเลย แล้วจะมีป้ายบอกทางตลอดตั้งแต่แยก ตั้งแต่ อบต. หั้นไปก็จะมีป้ายตี้เขียนว่าสถาบันธรรมาภิวัฒน์ พื้นสีขาว ตั๋วหนังสือสีแดง จี๊บอกตางไปสถาบันธรรมาภิวัฒน์ ตวยหนตางนั้นไป ศรัทธาญาติโยมเน่อ จ๋นไปเถิงปู๊นป้ายสถาบันธรรมาภิวัฒน์ เปิ้นปักตุงปักหยังไว้ ศรัทธาก็เลี้ยวเข้าไปเลย เปิ้นจะมีลูกศรจี๊หื้อนะ แล้วก็มีตี้ป้ายสถาบันจะมีตุงปักอยู่ เป๋นสัญลักษณ์ว่านี่แหละสถาบันธรรมาภิวัฒน์นะ ศรัทธาญาติโยมลองทบทวนดูนะ จากแยกตี้จะเข้าไปสู่อำเภอแม่เมาะ จากถนนซูเปอร์ลำปางแป้ เลี้ยวไป ตรงไปอย่างเดียวเน่อ บ่ต้องเลี้ยวไหนแล้ว ตรงไปอย่างเดียว ห้ามเลี้ยวเข้าเทศบาล ห้ามเลี้ยวเข้าอำเภอนะ ตรงไปอย่างเดียว ตรงไปจ๋นสุดซอย สุดซอยนี้มันจะ ตรงไปเถิงสุดเนี่ย มันจะเป๋นแยกตั๋วที ศรัทธา ตี้บอกว่าตรงไปสุดนั่นคือมันจะไปเถิงปู๊นน่ะ สุดนี่ สุดแยกตั๋วทีเลย บังคับเลี้ยวนะ เลี้ยวขวานี่ไปหางฮุง เลี้ยวซ้ายนี่ไปเหมืองแม่เมาะนะ แต่ว่าเลี้ยวไปตางนั้นประมาณ 200 เมตร ศรัทธาก็เปิดไฟเลี้ยวแวบๆ เลี้ยวขวาไปเลย จุดยูเทิร์นนั้นจะหันปากตางเข้าไปสถาบันธรรมาภิวัฒน์ จากปากตางตรงนั้นเข้าไปแหมประมาณ 7 กิโล จะเถิงสถาบันธรรมาภิวัฒน์ ตรงไปเรื่อยๆ นะ ไปต๋ามป้ายนั้นนะ ถ้าใผตี้จะไป ไปแล้วนะ กึ๊ดว่าคงบ่มีปัญหา เพราะรถจะไปตวยกั๋นเลี้ยๆ กำว่าเลี้ยๆ ก็ไปกั๋นหลายคันน่ะ ตึงจะมีรถตี้เปิ้นไป ตึงรถของคลื่นสีขาวนี่ไปตวยกั๋น มันไปนักศรัทธา ถ้ารถตวยกั๋นเป๋นหมู่เป๋นหมู่ ตวยกั๋นไปเต๊อะ รถตู้เอย รถอะหยังเอยนี่ บ่ต้องกั๋วหลงเน่อ แม่คำปัน บุญธรรม ฟังรายก๋านอยู่ก่อเนาะ บ่ต้องห่วงนะ ต้าน สท. ต้าน สอบต. ตี้จะขับรถหื้อนี่เปิ้นตึงฮู้อยู่แล้ว ปักหมุดสถาบันธรรมาภิวัฒน์ก็เถิง สถาบันธรรมาภิวัฒน์นี่ตั้งอยู่ตี้บ้านสบเติ๋นนะ ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ปักหมุดไปเลย ปักหมุดก็เข้าไปในแผนตี้นะศรัทธา ปักหมุดก็หมายความว่าพิมพ์เข้าไปสถาบันธรรมาภิวัฒน์ ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง มันก็ขึ้นมาละ กดไปเลย เส้นตางมันจะนำตางไปซ้ายขวา ซ้ายขวา อีก 500 เมตรเลี้ยวขวา อย่างมันก็ตึงบอก ถ้าสำหรับคนตี้เปิ้นปักหมุดเป๋น แต่ถ้าปักหมุดบ่เป๋นก็ลำบากนักแก ก็ถามกั๋นเอา ถ้าบ่ถามก็สังเกตเน่อ ถ้ามีรถตู้ตวยกั๋นเลี้ยๆ ตวยกั๋นไปเต๊อะ แน่นอน ไปสถาบันธรรมาภิวัฒน์นะ ส่วนใหญ่จะมารถตู้กั๋น ถ้าบ่แน่ใจ๋ จอดข้างตางรอก่อน ถ้ารถตู้มาแล้วตวยกั๋นไปเต๊อะ บ่ต้องห่วงเน่อ ห้ามตวยกั๋นเข้าเหมืองแม่เมาะนะ ถ้าผ่านซุ้มเหมืองแม่เมาะบ่ใจ้ ต้องถอยมาแล้วเน่อ ไปเถิงแยกหางฮุงเนี่ย แยกตั๋วทีน่ะ เลี้ยวซ้ายไป 200 เมตร แล้วก็เข้าจุดยูเทิร์นนะ ตรงเข้าถนนสายนั้นไปเลย ตำบลสบป้าด เถิงแน่นอน อันนี้แจ้งหื้อศรัทธาทราบ สำหรับคนตี้เป๋นห่วงกังวลว่า โอ้ อี่แม่เอาโฮงตานมาจะตันก็บ่ตันฮะ ก็ไปเจ๊าๆ หาเอาเน่อ ประมาณสัก อย่างน้อยก็ออก ถ้าลำปางนี่ออกจากบ้านสัก 6 โมง 7 โมงนี่จะ อย่างจ๊า 7 โมงออกไป เปิ้นก็เตรียมโต๊ะเตรียมอะหยังไว้หื้อนะ ค่อนข้างจะพร้อมพอสมควร เตรียมโต๊ะเตรียมหยังไว้หื้อ ศรัทธาก็ไปนะ เลือกเอา จะไปอยู่จุดใดตรงใด ใผไปก่อนก็ได้เปรียบนะ ใผไปทีหลังก็อาจจะอยู่ แต่ว่ามันก็หันหน้าออกหมดอะ ศรัทธา โฮงตานน้ำดื่มส่วนนึ่ง โฮงตานอาหารก็แยกกั๋นอยู่ส่วนนึ่ง โล่งดี เปิ้นก๋างเต็นท์ก๋างหยังไว้หื้อเรียบร้อยแล้ว ศรัทธานะ เอาโฮงตานไปลงกั๋นได้ นี่ วันพรุ่งนี้ออก กิจกรรมก็จะเริ่มตั้งแต่ประมาณ 8 โมงเกิ่งเป๋นต้นไป ใผไปเถิงก็รอก่อนเลย ถ้าไปเถิงไปรอกั๋นนะ มันจะลำบากตรงตี้ว่า ถ้าคนเยอะๆ นี่ ถ้าไปออกั๋นอยู่หั้นนี่มัน อย่างว่าน่ะเนาะ ศรัทธา มันอึดอัดสะปะสะเปะนะ ก็ใผไปเถิงก็รอก่อนเลยนะ ทำก๋านรอก่อนไป ประมาณ 8 โมงนี้จะเริ่มเปิดละนะ เปิดอันต้มหม้อเรียบร้อยแล้วก็เปิดหื้อศรัทธาเริ่มหยอดกั๋นแล้ว วันนี้เมื่อแลงนี้เปิ้นก็ทดลองหยอดกั๋นไปแล้วนะ ต้มหม้อแล้วก็หยอดกั๋นไปพ่องแล้วเนาะ ศรัทธา เนาะ อันนี้ก็คือเรื่องราวของก๋านตี้จะหล่อเตียนในวันพรุ่งนี้ ศรัทธาญาติโยมมีหลายคนได้อู้เถิงเรื่องนี้เนาะ บางคน โอ้ ไปหล่ออะหยังบ่าเดี่ยว เตียนบ่ใจ้หาใจ๊กั๋นอาจ๋ารย์เหย เนี่ย บางคนเปิ้นมองในแง่เดียวเนาะ มองในแง่เดียวว่าอัน อะหยังก็อัน เปิ้นบ่ได้อัน เปิ้นบ่ได้ใจ๊แล้ว บ่ได้ต๋ามแล้ว อย่างเงี้ยนะ แต่จริงๆ แล้วเนี่ย ศรัทธา กิจกรรมนี้มันมีประโยชน์ในหลายอย่างหลายด้าน โดยเฉพาะด้านของก๋านสร้างคุณธรรม สร้างจริยธรรม แล้วก็อนุรักษ์ฮักษาวัฒนธรรมประเพณีตี้ดีนี้ เป๋นสิ่งตี้เป๋นสาระสำคัญในก๋านจัดกิจกรรมในครั้งนี้ กิจกรรมในครั้งนี้มันมีประโยชน์หลายอย่าง อย่างตี้ตะเจ๊าอาตมาก็ได้อู้จ๋าไปส่วนนึ่งแล้วเนาะ ว่าเป๋น ก๋านหล่อเตียนพรรษานั้นนะ เป๋นก๋านสืบสานวัฒนธรรมโดยประเพณีโดยตี้ดีงาม โดยมีประโยชน์หลักก็คือ เฮาได้จัดหาแสงสว่างหื้อกับพระสงฆ์องค์สังฆเจ้า บางวัดบางวานะ ศรัทธาญาติโยม ไฟฟ้าบ่มีนะ เปิ้นก็ยังใจ๊ต๋ามเตียนต๋ามนี้อยู่ โดยเฉพาะอย่างตี้เฮาจะเอาเตียนไปถวายตี้ชายแดนเนี่ย ถ้ามีก๋านสู้รบกั๋นก้าอย่างก้าต่างๆ นี่ โอ้ เมียศรัทธา ไฟเฟยนี่บ่มีใจ๊นะ ดับไฟ ก็จะมีเตียนมีแสงสว่างหมู่นี้ใจ๊ประโยชน์ได้อยู่ ศรัทธา เพราะฉะนั้นก๋านจัดหาสว่างหื้อกับพระภิกษุสงฆ์ตี้เปิ้นจะได้ใจ๊ปฏิบัติศาสนกิจตลอดระยะเวลา 3 เดือน มันมีประโยชน์มากมายมหาศาล นอกจากนี้ยังเป๋นกิจกรรมตี้จ้วยหล่อหลอมจิตใจ๋ จิตใจ๋ของผู้คนในกลุ่มในเครือข่ายนั้น หื้อเกิดความสมัครสมานสามัคคี ทั้งเป๋นก๋านส่งเสริมสืบทอดมรดกตางวัฒนธรรมตี้ดีงามหื้อคงอยู่คู่กับประเทศไทย คู่กับพุทธศาสนาไปอีกนานแสนนาน สมัยก่อนศรัทธาเฮาจะได้ร่วมทำกิจกรรมนี้ต๋อนอยู่โฮงเฮียนเนาะ อาตมาก็ต๋อนอยู่นะ เป๋นอยู่โฮงเฮียน เมื่อก่อนเปิ้นก็หล่อเตียนกั๋นนะ เปิ้นประกาศหื้อ สมัยก่อนมันบ่ได้ซื้อหากั๋นอย่างปัจจุบันนี่ เตียนตี้จะเอาไปตานต๋ามวัดต๋ามวา ต่อมานี้มันมีโรงงานตี้เปิ้นผลิตเตียนนั่น เปิ้นหันว่า โอ้ คนหล่อเตียนเนี่ยบ่งามเนี่ย เปิ้นก็แบบมีฟิล์มหล่อตี้หื้อมันงามขึ้นมา เป๋นรูปเหลี่ยม เป๋นรูปตี้แกะสลักลวดลายอย่างต่างๆ เพื่อจะดึงดูดจิตใจ๋หื้อคนตี้ต้องก๋านเตียนไปทอดถวาย ไปตานต๋ามวัดวาอารามต่างๆ หื้อมาซื้อตี้โรงงานเปิ้น ยุคแรกๆ มีก๋านหล่อ แต่ยุคต่อมาโฮงเฮียนต่างๆ ก็ โอ้ อันก๋านหล่อเตียนมันยุ่งยากนะ ฟันโลงก็อิดนะ ฟันโลงก็บ่จ้างพ่อง อะหยังพ่องอี้เป๋นต้น แล้วก็มันยุ่งยากหลายเรื่องหลายอย่าง เปิ้นก็ไปซื้อเอานะ เก็บสตางค์ละอ่อนไปซื้อเอา แล้วก็แห่เตียนไปตาน เนี่ย ยุคแรกๆ นั้นมีก๋านหล่ออยู่ อาตมาอยู่มัธยมยังมีก๋านหล่อเตียนอยู่ศรัทธา แต่ต่อมานั้นระยะหลังมาฮู้สึกว่า พอร้านตี้ขายเตียนมันมีเยอะขึ้น หาง่ายขึ้น แล้วมันก็ราคาบ่ปอแปง คนก็เลยไปซื้อนะ ไปซื้อเตียนเป๋นส่วนใหญ่ เพื่อจะเอามาถวาย เอามาตาน เลยทำหื้อประเพณีก๋านหล่อเตียนขาดหายไปช่วงเวลานึ่งเหมือนกั๋น อาตมามาได้ยินอีกทีนึ่ง ก็ต๋อนตี้มาอยู่กับครูบาอาจ๋ารย์คลื่นสีขาว ตี้เปิ้นมีก๋านหล่อเตียนพรรษาอะ ก็ได้ร่วมกิจกรรมกับเปิ้นตั้งแต่แรกนะ ปี๋แรก ปี๋แรกนี้ ปี๋ตี้สองนี้เปิ้นเอาไปหล่อตี้ ปี๋แรกนี้ตี้ไหนจ๋ำบ่ได้ ปี๋ตี้สองนี้เปิ้น ปี๋ตี้อาตมาร่วมก็คือเปิ้นไปจัดตี้โฮงเฮียนทุ่งโป่งอะ ศรัทธา อันนั้นก็ โห บ่ฮู้หยังมาก่อนเลยอะ ต้องมาเป๋นแม่งาน ต้องมาดูแลหลายๆ เรื่องหลายๆ อย่าง ต้องมาเป๋นผู้จัดหาขี้เตียน จัดหาหยังต่าง โอ้ สะปะสะเปดนะ จัดสถานตี้เอย อะไรเอย ประกาศหื้อศรัทธาญาติโยมฮ่ายฮอมเจ้าภาพโน่นนั่นนี่เนี่ย ปี๋นั้นก็ถือว่าได้ฝึกงานเป๋นปี๋แรกกับครูบาอาจ๋ารย์ ซึ่งก็ถือว่าประสบความสำเร็จอยู่เนาะ กิจกรรมผ่านไปโดยดี แต่ว่าทั้งนี้ทั้งนั้นก็มีครูบาอาจ๋ารย์นั่นแหละเป๋นปี้เลี้ยง ตุ๊ลุงแดง พระครูอภิวัฒน์ หลวงปู่ดอยเนี่ย ทุกรูปทุกองค์จ้วยกั๋นนะ สนับสนุนกิจกรรม ทำกั๋นด้วยความสมัครสมานสามัคคี ศรัทธา หันเถิงพลังของคลื่นสีขาว โอ้ คนตี้ไหนตี้เบาบ่ฮู้เนาะ เต็มสนามโฮงเฮียนทุ่งโป่งจ๋นป้อมมีตี้ยืน ไอ้เต้านะ ตี้นั่งนี่บ่อู้เถิง ตี้นั่งบ่ปอ ตี้ยืนนี่แทบจะบ่ปอ คนนี่นั่งกั๋นไปทุกจิกทุกแจ่งเนาะ ปี๋นั้นก็ถือว่าเป๋นปี๋ตี้ได้หันพลังของคนลำปางและพลังคลื่นสีขาวต่างจังหวัดเจียงใหม่ ลำปูนนะ เจียงใหม่นี่หลายพื้นตี้ ปี้น้องเมืองฝาง แม่อาย ไชยปราการก็มากั๋น เจียงฮายนี่ส่วนใหญ่ก็จะเป๋นเวียงป่าเป้านะ มากั๋นเยอะ ตางแม่สรวย ตางเมืองพาน ตางหยังก็มากั๋นอยู่เหมือนกั๋น ตี้ทุ่งโป่งนะ แล้วก็ปี๋ต่อมาตี้เปิ้นไปจัดตี้ ปี๋ต่อมาจากทุ่งโป่งแล้วก็จะไปจัดตี้พระธาตุจอมพอนะ ศรัทธา พระธาตุจอมพอตี้หลวงปู่ดอย และอีกปี๋นึ่ง ปี๋ตี้ผ่านมา ปี๋ตี้แล้วนี้จัดตี้วัดแม่ฮ่องไคร้นะ ครั้งตี้ 18 วัดแม่ฮ่องไคร้ ครั้งตี้ 19 ปิ๊กมาตี้ลำปาง ไปเจียงใหม่ แม่ฮ่องไคร้อยู่ในเขตเจียงใหม่ ปี๋นี้ปิ๊กมาตี้ลำปาง จัดตี้สถาบันธรรมาภิวัฒน์ ศรัทธาญาติโยมจะหันว่าถ้าบ่มีความสมัครสมานสามัคคี กิจกรรมใหญ่ๆ นี้เกิดขึ้นบ่ได้แน่นอนเนาะ ฉะนั้นต้องมาดูว่าประโยชน์ตี้เฮาจะได้จากก๋านหล่อเตียนนั้นมีอะหยังพ่อง ประโยชน์นะ ทางด้านศาสนาและประเพณี ก็เพื่อเป๋น เฮาได้หล่อเตียนมาแล้ว เฮาได้ถวายเป๋นพุทธบูชา พุทธบูชา ถวายเป๋นพุทธบูชา แล้วก็หื้อพระภิกษุสงฆ์ตังหลายได้จุดปู๋จาพระรัตนตรัย รวมถึงใช้เป๋นแสงสว่างในก๋านศึกษาพระธรรมวินัย สวดมนต์ทำวัตรตลอดช่วงฤดูเข้าพรรษา เฮาจะหันว่าแม้เปิ้นจะมีไฟแสงสว่างอยู่แล้ว เวลาเปิ้นจะทำกิจกรรมตางศาสนา ไหว้พระสวดมนต์ทำวัตรนี่ เปิ้นก็จะต๋ามเตียนวัสสา มีกี่เล่มเปิ้นก็ต๋ามหมดอะ สว่างไสวงดงาม เป๋นก๋านปู๋จากุณของพระรัตนตรัยแก้วเจ้าสามประก๋าน นะ ศรัทธา เปิ้นจะเอาถาดเอาหยังไปรองแหรองขี้เตียนไว้ พอจุดต๋ามได้นี้แล้ว เสี้ยงแล้ว เปิ้นก็เอาขี้เตียนนั้น บางวัดบางวาก็เอาไปขาย บางวัดก็เอามาหลอมใส่ผาติด ผาติดตี้เปิ้นเอาไปขายเวลาเดือนยี่เป็งอะ ศรัทธา ก็อาศัยเอาเตียนเก่าตี้ได้จุดได้ต๋ามตลอดพรรษามาทำใหม่ รีไซเคิลใหม่ มาทำผาติดตี๋นก๋านะ ได้ปู๋จาพระรัตนตรัยต่อแหม อันนี้ศรัทธาญาติโยม ประโยชน์ข้อตี้หนึ่ง สนับสนุนก๋านปฏิบัติกิจของสงฆ์ดังตี้กล่าวมา แล้วก็เป๋นก๋านอนุรักษ์มรดกตางวัฒนธรรมตี้สืบกั๋นมาแต่โบราณบ่หื้อสูญหาย ประเพณีก๋านหล่อเตียนนี้มีมาเหมือนตั้งแต่ ถ้าประเทศไทยของเฮาก็ตั้งแต่สมัยสุโขทัยอะ ศรัทธา ทำกั๋นมาเมินนานแล้ว ตั้งแต่สมัยสุโขทัย เป๋นมรดกตางวัฒนธรรมตี้ตกทอดมาเถิงหมู่เฮา ถ้ามันจะมาสูญหายตี้หมู่เฮา มันก็จะเป๋นสิ่งตี้น่าเสียดาย ศรัทธาญาติโยมตังหลาย พลังสามัคคีตี้อี่ป้ออี่แม่จะได้สร้างร่วมกั๋นในวันพรุ่งนี้ จะเป๋นสิ่งตี้ยืนยันเถิงก๋านตี้เฮาต้านเจ้าตังหลายได้ร่วมด้วยจ้วยกั๋นในก๋านอนุรักษ์ฮักษามรดกตางวัฒนธรรม ตี้ปู่ย่าตายาย ครูบาอาจ๋ารย์เปิ้นสืบต่อสืบทอดกั๋นมาจ๋นเถิงปัจจุบันนี้ เฮาจะหื้อลูกหลานของเฮาได้ฮู้ได้หัน เปิ้นจะได้สืบต่อต่อไป เฮาได้สร้างความสมัครสมานสามัคคีกั๋นขึ้น เป๋นศูนย์รวมจิตใจ๋ของคนในชุมชนในเครือข่ายของเฮา นะ ร่วมจิตร่วมใจ๋กั๋นหล่อเตียนตวยกั๋น ซื้อเตียนปู๋จาขี้เตียนมาเป๋นเจ้าภาพโน่นนั่นนี่ ตี้ทำหื้อกิจกรรมนี้เกิดขึ้นได้ อย่างศรัทธาเป๋นเจ้าภาพโต๊ะจีนก็ดี เป๋นเจ้าภาพโรงทานก็ดี เป๋นเจ้าภาพวัสดุอุปกรณ์ต่างๆ นะ ตี้ใจ๊ในก๋านทำกิจกรรมในครั้งนี้ ซึ่งทุกอย่างนี้ล้วนเป๋นประโยชน์นะ เป๋นความสมัครสมานสามัคคี เป๋นน้ำหนึ่งใจ๋เดียวกั๋น เตียนตี้เฮาจะหล่อนั้นทุกเล่มมาจากจิตใจ๋ตี้เสียสละของศรัทธาญาติโยม มาจากความสมัครสมานสามัคคีของหมู่เฮา มันจะเป๋นเตียนตี้เปิ้นจะเอาไปทอดถวายในตี้ เอาไปถวายในตี้ต่างๆ เพื่อเปิ้นจะได้เอาไปปู๋จา ปู๋จาคุณพระรัตนตรัย ปู๋จาพระพุทธเจ้า ไปปู๋จาพระธรรม ปู๋จาพระสังฆเจ้า ตลอดฤดูกาลพรรษา เฮาก็จะได้มีแสงสว่างเกิดขึ้น ศรัทธา อานิสงส์นะ ความเปิ้นบอกว่าก๋านได้หล่อเตียนนี้ ต๋ามคติความเชื่อแล้ว เปรียบเสมือนก๋านได้หื้อแสงสว่างแก่ชีวิตนะ จากตี้มืดๆ นี่ ปอต๋ามเตียน โอ้ มันอ่านหนังสือได้ มันทำกิจกรรมอย่างต่างๆ ได้ มันทำหื้อหันของตี้เป๋นอันตราย เวลาเดินทางในก๋างค่ำก๋างคืน เฮาก็ได้หันเพราะมีแสงสว่าง ฉะนั้นแสงสว่างนี้เท่ากับว่าเฮาได้หื้อแสงสว่างแก่ชีวิต ทำหื้อเฮาเนี่ยมีสติปัญญา สามารถแก้ไขปัญหาชีวิตหื้อผ่านพ้นไปโดยดี ทำหื้อชีวิตของเฮาเจริญรุ่งเรือง อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์จึงหันความสำคัญในสิ่งเหล่านี้ ได้ทำกิจกรรมนี้ขึ้นมาเป๋นตั๋วตั้งตั๋วตีนะ หื้อศรัทธาญาติโยมได้มีส่วนร่วมในก๋านทำกิจกรรมนี้ เท่าตี้ผ่านมาจ๋นเถิงวันนี้ แล้วก็จะมีกิจกรรมในวันพรุ่งนี้ ได้รับก๋านสนับสนุนจากศรัทธาญาติโยม คลื่นสีขาวของเฮาถือว่าอย่างอบอุ่นจ้า ศรัทธา อย่างอบอุ่น ได้โอนปัจจัย บางคนมาบ่ได้โทรมาหาครูบาอาจ๋ารย์ โดยเฉพาะท่านอาจ๋ารย์สาธิต ธีระปัญโญ ซึ่งท่านอาจ๋ารย์ก็จัดรายก๋านช่วงนี้บ่อยหน้อยนึ่ง เพื่อจะได้ประชาสัมพันธ์ข่าวสารกิจกรรมของงาน ศรัทธาญาติโยมตี้มาบ่ได้ก็โอนปัจจัยผ่านตางบัญชีมา บัญชีของท่านอาจ๋ารย์ 5360755318 5360755318 ศรัทธาญาติโยมก็โอนเข้ามาทุกวันทุกวันนะ อาจ๋ารย์วันพรุ่งนี้เปิ้นก็จะเอารายละเอียดต่างๆ มาชี้แจง บอกว่า โอ้ เปิ้นโอนผ่านมาเต้าใดเต้าใด เป๋นเงินตี้เข้ามาร่วมในกิจกรรมครั้งนี้นะ ศรัทธา ฉะนั้น อาตมาภาพในนามของครูบาอาจ๋ารย์คลื่นสีขาว ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม หลวงปู่พระครูปฏิภาณธรรมทิน และครูบาอาจ๋ารย์ทุกรูปทุกองค์ โดยเฉพาะท่านอาจ๋ารย์สาธิต ซึ่งเป๋นฝ่ายสถานที่ เป๋นผู้ตี้ดูแลความเรียบร้อยทั้งหมดนะ ก็ต้องขอขอบคุณก๋านสนับสนุนจากศรัทธาญาติโยมทุกคนทุกท่าน แล้วก็อนุโมทนาบุญกับความตั้งใจ๋ตี้จะมาร่วมกั๋นในก๋านหล่อเตียนวันพรุ่งนี้ของศรัทธาญาติโยมทุกท่านด้วยเช่นกั๋น ขอหื้อศรัทธาญาติโยมเดินทางด้วยความปลอดภัยในวันพรุ่งนี้ ใผตี้เดินทางมีปัญหาอย่างใดก็แจ้งเข้ามาศูนย์บัญชาการได้เน่อ อาตมาก็พยายามจะพกโทรศัพท์ไว้นะ จะคอยประสานงานสำหรับศรัทธาตี้มีปัญหาระหว่างก๋านเดินทางต่างๆ ก็พยายามจะพกโทรศัพท์ติดตั๋วไว้เนาะ เพื่อเวลาศรัทธามีปัญหาก็โทรมาหาได้เนาะ อันนี้ก็ขอแจ้งไว้หื้อทราบ วันนี้มีศรัทธาญาติโยม ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ได้ถวายร่วมบุญงานหล่อเตียนมา 2,000 บาท พรุ่งนี้ท่านอาจ๋ารย์จะติดภารกิจอยู่ตี้ก๋านบวชป่า ตำบลวังซ้าย อำเภอวังเหนือ ท่านอาจ๋ารย์ต้องไปเป๋นประธานในพิธีนะ บ่ได้สามารถไปร่วมกิจกรรมได้ ต้านเป๋นเจ้าคณะอำเภอวังเหนือ ศรัทธาเปิ้นนิมนต์ไปกิจกรรมสำคัญก็จ๋ำเป๋นต้องไป ถ้าละเลยบ่ใส่ใจ๋บ่ไป เดี๋ยวก็ก๋านปกครองมันก็ลำบากเนาะ ก็แยกกั๋นไป อาตมาก็ไปตี้สถาบันธรรมาภิวัฒน์ ท่านอาจ๋ารย์บ่ได้ไป ก็ฝากปัจจัยมาหื้อมาฮอม สำหรับปัจจัยตี้ศรัทธาญาติโยมหื้อฮอมมาเนาะ ส่วนนึ่งอาตมาได้นำส่งไปตี้สถาบันธรรมาภิวัฒน์ หื้อท่านอาจ๋ารย์สาธิต ธีระปัญโญ เมื่อต๋อนเย็นนี้แล้วเนาะ สันเจริญปอนแม่ย่าสุขคำป่าแล้ว เออ นะ เดี๋ยวคนขับรถใหม่อันนี้นั่น นั่งแบบปะคนหลายคนเนาะ เออ บ่ต้องห่วงเนาะ เข้าไปเถิงอันปากตางแม่เมาะก็โอเคละ ตึงมีรถเลียะเลียะ เออ รถตู้ ถ้าเป๋นรถตู้ล่ะ ตวยก้นเข้าไปเลยเนาะ เออ แม่เอาโฮงตานข้าวเหนียวหมูทอดไป เจ้า เก็บไว้เฮาจิมนะ เอาใส่ถงไว้หื้อตุ๊ลูกจิม เจ้า อันนี้ของตุ๊ลูกห้ามกิ๋นนี่เนาะ เจ้า วันพุธ เจ้า โอ้ คนขับรถใหม่ ม่ไงเนาะ เออ บ่ต้องห่วง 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 เออ เส้นตางโล่งลื่น สบายมาก เจ้า เจ้า อี่แม่ บ่ต้องกั๋วหลงเน่อ เจ้า เจ้า สาธุค่ะ เจ้า สาธุ แม่ย่าสุขคำปะแล้วเนาะ เอ้า อ่านไลน์ไปตวย วันนี้มีคนส่งไลน์มาหื้อหลายไลน์ ตี้เปิ้นส่งหื้อมาก็เพื่อจะแจ้งหื้อทราบว่าได้โอนมาแล้วนะ นะ เป๋นเจ้าภาพโน่นนั่นนี่เนาะ มีโยมวิมาลาเคลียร์แล้วเนาะ เส้นทางเนาะ เส้นทางได้บอก ขออนุญาตถาม ทางไปศรัทธาบ้านม่อนหินแก้วและหนองแหวนจะไปพรุ่งนี้เจ้า ได้บอกแล้วเนาะ เจริญพรแม่ย่า แม่ย่าบ่ได้มาเนาะ แม่บัวลอยสายเขียว เจ้า แม่บ่ได้มาเนาะ เจ้า วันพูกเตรียมงานน่ะ วันพูกหัววัดเข้าเจ้า เอา วัดเข้า วันฮือเฮาจะไปเนาะ เจ้า ศรัทธาก็จะไปตวยกั๋นหลาย อันนี้ครับ อันนี้ก็เปิ้นฝากหื้อแม่หอมเมืองนี่นี่ อ๋อ ใผแม่ แม่สุพรรณ แม่สุพรรณยะเพ็งมันมอเด้อ เออ แม่สุพรรณยะเพ็ง อ๋อ ต่อเตียน แม่เก็บ แม่สุพรรณ เจ้า พรรณยะเพ็ง 100 เนาะ ยะเพ็ง 100 บาทเนาะ จ้า บ้านมอ เจ้า เจ้า สาธุค่ะแม่ เจ้า จะไม่ว่าข้านะท่าน สาธุเน่อแม่ เจ้า เจ้า ไอ้นะ เจ้า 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 สาธุค่ะ โอ้ ข้าหันละ เอาว่าเอาหม้อว่าเอาว่าเอาคำเดียวว่า อ้าว เจริญปอนแม่ละอ่อนขวางเปา เจ้า อันลูกมา เจ้าแม่ อัน เอาหอมหื้อแม่ตวยเด้อ อ๋อ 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 ได้ก่ะ ได้ก่ะ เตียน เตียนน่ะ เออ แม่ละอ่อน แม่ก็โอนไปหื้อเด้อ เออ แม่ละอ่อน 100 เนาะ อัน 100 แล้วก็เอาใส่ตี้อัน ปัจจัยตี้เปิ้นจะเอาไปตานหื้อแม่ 100 เด้อ เจ้า ได้เลยเจ้า พัฒนาบุญหื้อแม่ตวย ขอหื้อแม่แข็งแรง แข็งแรง จ้า แข็งแรง แข็งแรง เจ้า สาธุเจ้าแม่ เจ้า เจริญปอนแม่อำไพ อนันตโท ไหว้สาเจ้า เจ้าแม่ อันนี้เพิ่มนี่หันซองนึ่งเด้อ แม่พรมาลัด 60 บาท แม่พรมาลัด มาลัดทุ่งโค้ง 60 บาทเนาะ ทุ่งโค้งเนาะ เจ้า เจ้า วันพูกนี้แม่มาเนาะ ไว้บ่ได้ติดงานขาวดำ อ๋อ แม่โอนมาเอาแหละ จะได้ไปหื้อวันตี้ 24 เลย อ๋อ 24 อ๋อ ได้ ได้ จ้า จ้า ได้ ได้นะ ก็เลยว่าใจ๋จัดหื้อไปอะ พอดีมันติดงานขาวดำ เปิ้นเผาวันพูกตวยอีนี่ เออ บ่เป๋นหยังแม่ น่ะ ต๋ามนั้นเนาะ เจ้า เจ้า น่ะ เจ้า เจ้า สาธุค่ะ สาธุ เจ้า เจ้า สาธุจ้า นะ เจริญปอนเนาะ ศรัทธา โยมแม่บัวลอยสายเขียวห้าม สาธุค่ะ เขาจะว่าตุ๊ลูกเป๋นกะเทยหั้นเนาะ สาธุเจ้าเนาะ ถ้ามันหลำ ถ้าหลำก็อภัยตวยกั๋น ว่ามันย่ำ ศรัทธาญาติโยม ว่าตวย อู้กับแม่ญิงก็ใจ๊ภาษาแม่ญิงนะ ความจริงเปิ้นก็เจริญพร เจริญพรในนี่ตุ๊เจ้านะ แต่ว่าบางเตื้อมันเป๋นกำติดๆ ปาก พยายามออก เดี๋ยวอาจจะเช็คคอเนาะ 3 ทุ่มเถิง 4 ทุ่มนี้ยังบ่แน่ใจ๋เตื้อ 2 ทุ่มเถิง 3 ทุ่มบ่แน่ใจ๋ว่าครูบาอาจ๋ารย์รูปใดเปิ้นจะเข้า ถ้ามีใผเฝ้าเดี๋ยวอาจจะกลับมาปบปะกั๋นแหมเนาะ อันนี้อย่างใดโยมน้องสมจิต หล่อเตียน 50 บาทเจ้า พร้อมน้ำดื่มสองแพ็ค ตะกี้มีใผก็ แม่อุ๊ย แม่อุ๊ย อุ๊ยแดง กิตติรสบันตา เพิ่มมา 50 บาท น้ำสองแพ็ค เจริญปอน อนุโมทนาบุญเนาะ เอา ศรัทธาญาติโยม คุณโยมเสกสรร ธนาพัฒน์ เสกสรร ธนาพัฒน์ มีแม่ปั๋น เผ่าแก้วนะ ได้ฮ่วมบุญหล่อเตียน 100 บาท ถวายอาจ๋ารย์สมชาติ 200 คุณธนาพัฒน์ เผ่าแก้ว ถวายร่วมบุญโรงทาน 100 สาธุเนาะ แม่บัวขี้ทะโป ว่าอย่างใด สอบถามเส้นทางกั๋น วันนี้เปิ้นฝากแม่ไปร่วมทำบุญหล่อเตียน มีแม่สุบิน ถูก 100 บาท เจ้า แม่เล็กจุ่มใจ๋ 100 บาท เจ้า วันที่ 12 นะ เจ้า ลูกก็ไปไป โอเค เรียบร้อยเนาะ เจ้า จ้า เจ้า เจริญปอนแม่บัวเย็น เพิ่มเติมเหรอ แม่เหลียว ก้าน้ำก้าไฟ ก้าน้ำก้าไฟ 100 เจ้า เจ้า แล้วก็หล่อเตียน 50 เจ้า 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 สาธุเจ้า อันนี้แม่ไปบ่ถูก บอกตางอยู่เน่อ จะเลี้ยวซ้าย จะเลี้ยวขวา จะบอกหื้อกลับบ้านหยังก็ บ้านอันศรีบอดเก้าเลยอีแม่นี่ ว่ายังไดเจ๊เจ๊ จับเมื่อเช้าเข้าห้องแฮ 2 ทุ่มเนี่ย รายการของหลวงพ่อปางครับ โอเค ฮับจากหลวงพ่อเลยเน่อ ครับ ครับ ครับผม สาธุครับ ครับ กราบพระอาจารย์ครับ เรียบร้อย 2 ทุ่มมีหลวงพ่อเข้า ดีใจ๋ สำบายใจ๋ เอา ศรัทธาแม่ทองคำชัยวันนะ ร่วมทำบุญมาแหม 100 บาทนะ บ้านกาดใต้ สาธุอนุโมทนาบุญเน่อ ใผแหม แม่ควรชม เกตวิรัตน์ ร่วมทำบุญหล่อเตียน 500 บาท อ้าว สาธุ แม่แก้วหยังก็ แม่แก้วหยังบ่ฮู้เน่อ ไอ้บุญรัตน์ ลืมไปละ แม่แก้วนะ แม่แก้วทุ่งปงนะ ร่วมบุญมา หล่อเตียน 100 ก้าน้ำก้าไฟ 100 แล้วก็โรงทาน 100 อ้าว สาธุอนุโมทามิ ร่วมทำบุญหล่อเตียนแม่หนุ่มกับแม่บุ๊ก ผามะอิน น้ำโจ้นะ อันนั้น แม่หนุ่มกับแม่บุ๊ก แม่บุ๊กนะ แม่ทองสาย กองวง ร่วมทำบุญ 100 บาท เอ้า เวลาหมดแล้ว ศรัทธา เอาเนาะ ก็ไปประกาศในวันพรุ่งนี้เนาะ ศรัทธา เพราะพรุ่งนี้ก็ถ่ายทอดสดอยู่ ศรัทธาญาติโยมฟังอยู่ตางบ้านก็จะได้ยินอยู่ เอาละ เวลาหมด จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แม่แก้วปัญญาทิพย์เจ้า โอเค 300 บาทแยกเป๋นสามส่วนเนาะ นางบรร อชันชนก ศรีขอน แหม 100 บาท อ้าว สาธุเน่อ น้องสมควรส่งมา อ้าว ศรัทธา เวลาหมดแล้วจริงๆ อนุโมทนาบุญกับทุกคนทุกท่านเน่อ ดอกบัวดอกหนึ่ง ตั้งใจไว้เพื่อบูชา แด่องค์พระ เจริญปอนแม่ สัมมาสัมพุทธเจ้า เจ้า เจ้า อ๋อ ต๋อนนี้เปิ้น เปิ้นยังบ่แจ้งเฮากำเตื้อแม่ เจ้า เจ้า เปิ้นทำได้ประชุมกั๋นกำเตื้อ เจ้า สาธุเจ้าแม่ เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้